హే ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు ప్రజెంట్ డే సిచ్యువేషన్ కరోనా ఎఫెక్ట్. దీనికి మెయిన్ సిమ్టమ్స్ జలుబు, దగ్గు రావడం. వీటి నుంచి మనం ఎస్కేప్ అవ్వడానికి చిన్న చిన్న టిప్స్ ఫాలో అవుతూ ఉండాలి. వాటిలో భాగంగా ఈ అల్లం ఉండలు ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. అల్లంని చిన్న చిన్న పీసెస్గా కట్ చేసుకొని 2 to 3 days పాటు ఎండలో పెట్టుకొని దాన్ని ఫైన్గా పౌడర్ చేసుకోవాలి. అలాగే బెల్లం తురుముకొని ఈ అల్లం పౌడర్లో మిక్స్ చేసుకొని చూపించినట్లుగా ముద్దగా తయారు చేసుకోవాలి. ఇప్పుడు దీనిలోంచి చిన్న చిన్న బాల్స్ లాగా తయారు చేసుకోవాలి. చూపించినట్లుగా చేత్తోనే క్రాక్స్ లేకుండా చిన్న చిన్న ఉండలు తయారు చేసి పెట్టుకోవాలి. వీటిని ఇలా చిన్న చిన్న బాల్స్ లాగా తయారు చేసుకొని ఒక 2 to 3 days పాటు నీడలోనే ఎండబెట్టుకోవాలి. ఇవి ఎండాక ఒక గ్లాస్ జార్లోకి షిఫ్ట్ చేసేసుకొని మార్నింగ్ ఒకటి, ఈవినింగ్ ఒకటి తీసుకోవడం వల్ల జలుబు, దగ్గు రాకుండా ఉంటుంది. చాలా ఘాటుగా ఉంటాయి. దీనివల్ల జలుబు, దగ్గు ఇవేమీ రాకుండా ఉంటుంది. కరోనా ఎఫెక్ట్ గురించి భయపడకుండా ఇలాంటి చిన్న చిన్న టిప్స్ ఫాలో అవుతూ ఉండండి. స్టే హోమ్, స్టే సేఫ్, స్టే హెల్తీ.